హలో ఎవ్రీవన్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జీకే. ఈ రోజు ఈ వీడియోలో ఒక బెస్ట్ స్టాక్ గురించి డిస్కస్ చేద్దాం. ఎప్పటికప్పుడు మారుతున్న ఫ్యాషన్ వరల్డ్ లో మనం ఎలాంటి క్లాత్స్ వేసుకోవాలనే విషయంలో టెక్స్టైల్ ఇండస్ట్రీ అనేది మేజర్ పార్ట్ ప్లే చేస్తుంది. అండ్ ఇండియా ఈజ్ వెల్ నోన్ ఫర్ మేకింగ్ క్లాత్స్ అండ్ ఫ్యాబ్రిక్. ఇప్పుడు ఇదంతా ఎందుకంటారా, నేను ఈ రోజు ఈ వీడియోలో ఒక టెక్స్టైల్ కంపెనీ గురించి మాట్లాడబోతున్నాను. ఈ కంపెనీ లిస్ట్ అయిన నుండి కూడా షేర్ హోల్డర్స్ కి కన్సిస్టెంట్ గా రిటర్న్స్ అనేది ఇస్తుంది. అండ్ ఇంకొక ఇంట్రెస్టింగ్ పాయింట్ ఏంటంటే, ఫేమస్ ఇన్వెస్టర్ అయిన విజయ్ కేడియా గారు ఈ స్టాక్ ని హోల్డ్ చేస్తున్నారు. ఆ కంపెనీ ఏంటంటే సిఆర్ఎం సిల్క్ మిల్స్ లిమిటెడ్. మనం టెక్స్టైల్ కంపెనీ గురించి డిస్కస్ చేస్తున్నాం కాబట్టి ఓవరాల్ టెక్స్టైల్ ఇండస్ట్రీ ఎలా ఉందో కూడా చూడాలి కదా. మన ఇండియా టెక్స్టైల్ ఇండస్ట్రీలో సెకండ్ లార్జెస్ట్ కంట్రీ అన్నమాట. వరల్డ్ లోనే ఆల్మోస్ట్ 3.5 మిలియన్ హ్యాండ్లూమ్ వర్కర్స్, అదేనండి చేనేత కార్మికులు పనిచేస్తున్నారు ఈ ఇండస్ట్రీలో. ఇండస్ట్రియల్ ప్రొడక్షన్ లో 13%, ఎక్స్పోర్ట్స్ లో 12%, కంట్రీస్ జీడీపీలో 2.3% కాంట్రిబ్యూట్ చేస్తుంది ఈ ఇండస్ట్రీ. బై 2029 కి ఈ ఇండస్ట్రీ వర్త్ $209 బిలియన్ కంటే ఎక్కువగా ఉంటుందని ఎక్స్పెక్ట్ చేస్తున్నారు. గ్లోబల్ డిమాండ్ అండ్ గవర్నమెంట్ ఇంప్లిమెంట్ చేస్తున్న కొన్ని క్రూషియల్ ఇనిషియేటివ్స్ వల్ల బై ఫైనాన్షియల్ ఇయర్ 2025-2026 లో టెక్స్టైల్ ఎక్స్పోర్ట్స్ $65 బిలియన్ కి రావచ్చని యాంటిసిపేట్ చేస్తున్నారు. టెక్స్టైల్ ఇండస్ట్రీని బూస్ట్ చేయడానికి గవర్నమెంట్ కూడా చాలా ప్రోగ్రామ్స్ ని లాంచ్ చేసిందండి. ఆటోమేటెడ్ రూట్ లో 100% ఎఫ్డిఐని అలో చేస్తుంది. ఎఫ్డిఐ అంటే ఫారెన్ డైరెక్ట్ ఇన్వెస్ట్మెంట్స్ అన్నమాట. అడిషనల్లీ మ్యాన్ మేడ్ క్లాతింగ్, మ్యాన్ మేడ్ ఫ్యాబ్రిక్ అండ్ టెక్నికల్ టెక్స్టైల్ కోసం 5 years పీరియడ్ లో పిఎల్ఐ స్కీమ్, ప్రొడక్షన్ లింక్డ్ ఇన్సెంటివ్ స్కీమ్ కింద 10,683 crores అలొకేట్ చేసింది. కంపెనీ ఓవర్వ్యూ కనుక చూస్తే, ఈ కంపెనీ 1978 లో ఇన్కార్పొరేట్ అయిన కంపెనీ అండి. పాలీ విస్కాన్, కాటన్, వూల్, లెనిన్, బ్యాంబూ అండ్ స్ట్రెచ్ మిక్సెస్ నుంచి హై క్వాలిటీ ఫ్యాబ్రిక్స్ అండ్ గార్మెంట్స్ ని మ్యానుఫ్యాక్చరింగ్ చేస్తుంది ఈ కంపెనీ. తారాపూర్, డామన్, అమరావతి, సిల్వాసాలో కంపెనీకి మ్యానుఫ్యాక్చరింగ్ ఫెసిలిటీస్ ఉన్నాయి. సిఆర్ఎం, జే హమ్స్టెడ్, ఆక్సంబర్గ్ అండ్ క్యాడిని ఇలా వెరైటీ ఆఫ్ బ్రాండ్స్ పేరుతో కంపెనీ ప్రొడక్ట్స్ ని ఆఫర్ చేస్తుంది. కరెంట్లీ 800 డిస్ట్రిబ్యూటర్స్, 225 రిటైల్ స్టోర్స్ ఉన్నాయి అక్రాస్ ఇండియా. యూకే, యూరప్, నార్త్ అమెరికా, లాటిన్ అమెరికా, గల్ఫ్ కంట్రీస్ అండ్ సౌత్ ఈస్ట్ ఏసియాకి ఫ్యాబ్రిక్ ని ఎక్స్పోర్ట్ చేస్తుంది. ఫైనాన్షియల్ ఇయర్ 2023లో 2,272 crores రెవెన్యూ వచ్చిందండి. దీంట్లో 77% ఫ్యాబ్రిక్ సెగ్మెంట్ నుండి, 17% రెడీమేడ్ గార్మెంట్ సెగ్మెంట్ నుండి, 6% యాడ్ నుండి వచ్చింది. ఫర్దర్ మోర్ 81.20% రెవెన్యూ డొమెస్టిక్ సేల్స్ నుంచి, 12.80% ఎక్స్పోర్ట్స్ నుంచి వచ్చింది. అండ్ కంపెనీ రెవెన్యూ అండ్ ప్రాఫిట్ కనుక చూస్తే, ఫైనాన్షియల్ ఇయర్ 2021లో కంపెనీ రెవెన్యూలో సిగ్నిఫికెంట్ గా డిక్రీజ్ అయితే కనిపించింది డ్యూ టు COVID-19 పాండమిక్. హవెవర్ ఫాలోయింగ్ ఫైనాన్షియల్ ఇయర్స్ లో క్విక్ రికవరీ కూడా కనిపిస్తుంది మనకి. 2021 లో మనం కనుక చూస్తే రెవెన్యూ 1130 crores డెలివరీ చేసింది. 2022లో 1939 crores అండ్ 2023లో 2272 crores పోస్ట్ చేసింది. అండ్ ప్రాఫిట్ ఆఫ్టర్ ట్యాక్స్ కనుక చూస్తే 2021లో 3.5 crores అండ్ 2022లో 216 crores అండ్ 2023 వచ్చేసరికి 250 crores పోస్ట్ చేసింది. అండ్ కంపెనీ ఆపరేటింగ్ ప్రాఫిట్ మార్జిన్ కనుక చూస్తే 2021లో 4.93% ఉంటే 2022లో 17.48% ఉంది. అండ్ 2023 వచ్చేసరికి కొంచెం తగ్గింది 16.50% కి. అలాగే నెట్ ప్రాఫిట్ మార్జిన్ వచ్చేసరికి 2021లో 0.33% ఉంటే 2022లో 11.35% ఉంది. అండ్ 2023 వచ్చేసరికి 11.24% ఉంది. కంపెనీ మ్యానుఫ్యాక్చరింగ్ అండ్ డిస్ట్రిబ్యూషన్స్ లో ఫాలో అయ్యే అసెట్ లైట్ అప్రోచ్ వల్ల ఆపరేటింగ్ ప్రాఫిట్ మార్జిన్ పెరగడానికి రీజన్ గా చెప్పొచ్చు. అండ్ నెట్ ప్రాఫిట్ మార్జిన్ పెరగడం అనేది కంపెనీ ఫైనాన్షియల్ ఆబ్లిగేషన్స్ ని అండ్ ట్యాక్సెస్ ని ఎఫెక్టివ్ గా మేనేజ్ చేస్తుందని అర్థం. అండ్ కంపెనీ రిటర్న్ రేషియోస్, రిటర్న్ ఆన్ ఈక్విటీ అండ్ రిటర్న్ ఆన్ క్యాపిటల్ ఎంప్లాయిడ్ కనుక చూస్తే 2021లో రిటర్న్ ఆన్ ఈక్విటీ అనేది జస్ట్ 0.47% ఉంది. 2022లో 25.43% ఉంది. అండ్ 2023లో 24.24% ఉంది. అండ్ ఆర్ఓసిఈ వచ్చేసరికి 2021లో 3.30%, 2022లో 30.45% అండ్ 2023లో 28.82% ఉంది. అండ్ కంపెనీకి సంబంధించిన డెట్ టు ఈక్విటీ అండ్ ఇంట్రెస్ట్ కవరేజ్ రేషియోస్ కనుక చూస్తే 2021లో డెట్ టు ఈక్విటీ అనేది 0.15% ఉంది. అండ్ 2022 వచ్చేసరికి కొంచెం పెరిగింది 0.23%. అండ్ 2023 వచ్చేసరికి 0.13% కి తగ్గింది. సో దీన్ని బట్టి మనం కంపెనీ అప్పుల్ని తగ్గించుకుంటుందని అర్థం చేసుకోవచ్చు. అలాగే ఇంట్రెస్ట్ కవరేజ్ రేషియోస్ కూడా పెరిగాయి అన్నమాట. 2021లో 1.12% ఉంటే 2022లో 17.08% అండ్ 2023లో 17.76% కి పెరిగింది. అండ్ కంపెనీ ఫ్యూచర్ ప్లాన్స్ గనక చూస్తే రిటైల్ ఎక్స్పాన్షన్ కోసం ఫ్రాంచైజీ మోడల్ ని ఫాలో అవుతుంది. దీనివల్ల ర్యాపిడ్ గా ఎక్స్పాండ్ అనేది జరుగుతుంది. అండ్ లో డెట్ లెవెల్ ని మెయింటైన్ చేయగలదు. రిటర్న్ ఆన్ క్యాపిటల్ అనేది పెరుగుతుంది. కంపెనీ ప్రెజెంట్ ఉన్న బ్రాండ్స్ ని న్యూ ఆడియన్స్ కి రీచ్ అవ్వడం కోసం అడ్వర్టైజింగ్ అండ్ మార్కెటింగ్ మీద స్పెండింగ్ ని పెంచాలని అనుకుంటుంది.
అలాగే కంపెనీ డిస్ట్రిబ్యూషన్ నెట్వర్క్ ని పెంచడానికి ప్లాన్ చేస్తుంది. దీనివల్ల మార్కెట్ పెనట్రేషన్ అనేది పెరుగుతుంది. టైలర్ మేడ్ క్లాత్స్ ని ప్రమోట్ చేయడానికి కంపెనీ టైలర్స్ కి ట్రైనింగ్ ఇవ్వడంపై ఫోకస్ చేస్తుంది. దీంతో కస్టమర్స్ కి పర్సనలైజ్డ్ అండ్ కస్టమైజ్డ్ సొల్యూషన్స్ ప్రొవైడ్ చేయడానికి హెల్ప్ చేస్తుంది. ప్రెజెంట్ సిఆర్ఎం సిల్క్ మిల్స్ లిమిటెడ్ 568 రూపీస్ దగ్గర ట్రేడ్ అవుతుందండి. కంపెనీ మార్కెట్ క్యాపిటలైజేషన్ 2663 క్రోస్ ఉంది. ఇది ఒక స్మాల్ క్యాప్ కంపెనీ. అండ్ ఆర్ఓసి గనక చూస్తే 27.9%, ఆర్ఓఈ 23.7% ఉంది. అండ్ ఇండస్ట్రీ పిఈ చూస్తే 18.5 ఉంటే స్టాక్ పిఈ జస్ట్ 11.5 మాత్రమే ఉంది. సో పిఈ రేషియో వైజ్ ఈ కంపెనీ అండర్ వాల్యూడ్ కంపెనీ. అండ్ ప్రమోటర్ హోల్డింగ్ గనక చూస్తే 67.2%, పబ్లిక్ హోల్డింగ్ 26.1%, అండ్ ఎఫ్ఐ షేర్ హోల్డింగ్ 2.39%, అండ్ డిఐ షేర్ హోల్డింగ్ 4.27% ఉంది. అండ్ ప్లెడ్జ్డ్ పర్సెంటేజ్ అనేది 0 ఉంది. అండ్ కంపెనీ షేర్ హోల్డింగ్ ప్యాటర్న్ కనుక చూస్తే అండర్ పబ్లిక్ సెగ్మెంట్ కింద విజయ్ కిషన్ లాల్ కేడియాకి 1.08% స్టేక్ ఉంది ఈ కంపెనీలో. సో ఇదండి సిఆర్ఎం సిల్క్ మిల్స్ లిమిటెడ్ అనాలిసిస్. కంపెనీ ఫాలో అవుతున్న అసెట్ లైట్ మోడల్ రీసెంట్ ఇయర్స్ లో మోర్ ప్రాఫిట్స్ ఎర్న్ చేయడానికి హెల్ప్ చేసింది. బేస్డ్ ఆన్ ఎక్స్పాన్షన్ ప్లాన్స్ అండ్ ఎవ్రీ ఇయర్ సేమ్ గ్రోత్ ని కనుక మెయింటైన్ చేస్తే కంపెనీ స్టాక్ ప్రైస్ అనేది మరింత పెరగడానికి అవకాశం ఉంది. ఇది కేవలం ఎడ్యుకేషన్ పర్పస్ చేసిన వీడియో. మీరు ఇన్వెస్ట్ చేసే ముందు మీ ఫైనాన్షియల్ అడ్వైజర్ ని కన్సల్ట్ చేసిన తర్వాత ఇన్వెస్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఏ గుడ్ డే.